안녕하세요. 왜 이렇게 뽀동뽀동하게 나오는지 모르겠네. 이렇게 뽀동뽀동하지 않은데 사실. 요즘 자주 쓰고 있는 모자입니다. 모자를 벗어볼까? 모자 굳이 쓰고 있을 이유는 없으니까. 진짜 뽀동뽀동하게 나오네. 저는 집 옥상에 와 있습니다. 여기가 되게 좋은데 한 번도 사람이 여기 있는 걸 본 적이 없어요. CCTV는 있어가지고 안전한 편인데요. 뷰도 엄청 좋아요. 공기도 좋고 조경도 잘 돼 있고. 근데 되게 오랜만에 온 것 같아요. 거의 한 달? 두 달? 두 달 만에 온 것 같은데 그래도 또 잘 안 와지긴 하더라고요. 자주 오고 싶긴 한데 그냥 근황을 얘기하고 싶어가지고 이렇게 녹화를 하고 있습니다. 영상을 사실 이것저것 생각나는 거 많고 또 찍어둔 것도 많은데 막상 왜 안 올려지는지 모르겠어. 뭔가 퀄리티 있는 영상을 올려야 될 것 같고 뭐 그런 생각이 드는 것 같아요. 그래서 이거를 그냥 편집 없이 올려볼까 하는 생각을 가지고 이렇게 영상을 지금 찍고 있습니다. 그냥 재밌게 했으면 좋겠고 뭐랄까요, 그냥 했으면 좋겠어요. 제가 뭐 그냥 인스타그램 사진 올리는 것처럼 그냥 원래 처음에 시작도 그런 거였거든요. 그냥 제가 영상 찍는 거 좋아하고 또 편집하는 것도 좋아해가지고 그냥 이거를 유튜브는 동영상을 올리는 곳이니까 유튜브에 올리면 재밌겠다 이렇게 해서 계정을 만들고 올리려고 했던 건데 좀 그 사이에 일이 있었어요. 그러면서 좀 이거를 좀 퀄리티 있게 해야 되나? 뭔가 제 자유가 약간 억압당하는 그런 일이 있어서 그럼 또 제가 좀 주춤해지는 편이거든요. 그래서 좀 주춤해졌던 것 같고 또 이게 계속 안 올리다 보니까 또 언제 또 뭔가 특별한 걸로 다시 올려야 될 것 같고 근데 사실 뭐 다 지인분들밖에 구독자가 지금 없는 상황이고 누가 이걸 보겠어요? 그래서 저는 자유롭게 살려고 합니다. 그냥 요즘은 인스타도 잠시 쉬고 있고 그러다 보니까 근황을 얘기하면 재밌고 좋지 않을까 싶은 생각에 영상을 꺼내봤고요. 이렇게 멀쩡히 잘 살아있습니다. 코로나임에도 불구하고 잘 살아있고 요즘은 자격증 연수 준비를 하고 있어요. 2월에 이제 졸업하고 연수 준비를 하고 있고 연수 준비가 아니라 연수를 듣고 있어요. 청소년 지도사 연수는 지난주에 끝나고 진짜 죽을 것 같았어요. 제주도에 가서 연수를 들었는데 저만 제주도에 가고 연수는 온라인이었습니다. 근데 제가 또 무슨 일이 있어가지고 계속 집에만 있을 수밖에 없잖아요. 코로나니까. 뭐 제가 뭐 학교를 이제 2월에 졸업해서 학교를 다니는 것도 아니고 일을 하는 것도 아니다 보니까 집에 막 있을 데가 없죠. 사람들 만나러 다니는 것도 좀 그렇고 그래서 집에만 있기도 뭔가 쉬는 기분이 안 들더라고요. 그래서 어떻게 할까 하다가 제주도를 다녀왔는데 제주도 비행기 값이 너무 싼 거예요. 그래서 다녀왔는데 가서 진짜 새벽까지 연수 듣고 과제했다는 그 유스 호스텔? 뭐 호스텔 같은 데를 잡았는데 거기서 계속 과제만 했습니다. 거기서 제주도에서 찍은 영상도 그거는 편집이 필요하니까 편집을 좀 해서 올리고 싶은데 지금은 연수 기간이라서 너무 시간이 안 돼요. 그리고 사실 연수가 생각보다 너무 힘들어가지고 너무 가까운가? 너무 힘들어가지고 뭔가 이게 온라인으로 하다 보니까
힘드네요. 그러니까 대면이었으면은 하루에 8시간씩 줌으로 듣는데 그게 쉬운 일이 아닌 것 같아요. 너무 에너지 소모가 크고 대학교 수업은 그래도 교수님 말하실 때 앞에 출석 체크하고 교수님 말하실 때 영상을 딴 데 이렇게 돌려놓거나 아니면은 잠시 영상 꺼놓거나 그래도 괜찮은데 어차피 교수님 말하시는 게 중요한 거니까. 여기서는 계속 얼굴이 보여야 된대요. 저 오늘 메시지 한번 받긴 했는데 그게 너무 부자연스럽고 너무 스트레스인 것 같아. 너무 스트레스고 좀 제 얼굴을 이렇게 비춰줘야 된다는 게 대면 수업 때는 교수님 그 강의하시는 분이 여기를 보기도 하고 저기를 보기도 하면서 나를 꼭 계속 이렇게 보고 있지 않잖아요? 근데 이거는 좀 내 얼굴이 계속 보여야 된다는 그게 조금 스트레스고 대면으로 하면 뭐 쉬는 시간? 이럴 때도 다른 수강생 분들이랑 뭐 얘기도 할 수 있고 새로운 사람들 만날 수도 있고 그런 게 있는데 뭐 여기서는 비대면이다 보니까 같이 얘기하는 그런 시간은 있긴 한데 그러니까 그것도 잠시고 뭐 어떤 뭔가 사담이라기보다는 어떤 강사님께서 시키시는 어떤 프로젝트 그런 거 할 때만 잠시 소그룹으로 모여서 얘기하고 그래서 딱 필요한 얘기만 딱 해야 되잖아요. 그런 거 사람들도 궁금하고 어떤 걸 생각하시는지 어떤 분들인지도 궁금하고 그런 것도 재미있잖아요. 같이 연수 들어와서 그런 것도 없고 쉬는 시간은 너무 짧게 느껴지고 점심시간도 딱 1시간인데 미치겠고 너무 힘드네요. 이렇게 힘들 줄이야. 물론 되게 유익하고 배우는 건 정말 많은데 줌으로 듣는 게 너무 힘든 것 같아요. 벌써 7분이 됐네요. 그래서 지금 이제 이틀 차인데 또 7일 동안 하니까 5일 남았죠? 토, 일, 월, 화, 수 왜 6일 남았지? 8일 동안 하나? 아무튼 이상하네. 아무튼 그렇구요. 이제 연수 들으면 자유인이 되는 걸까요? 좀 또 새로운 생각들이 많이 생길 것 같고 그렇습니다. 오늘 여기서는 김밥을 요 앞에 집 앞에서 사 먹었고 다 먹었어요. 오늘은 좀 맨날 그거 같은 메뉴만 시켜 먹거든요. 제주 흑돼지 쌈김밥. 근데 오늘은 이상하게 맛이 좀 달랐던 것 같아요. 그래도 배가 너무 고파가지고 막 먹었어요. 막 먹었고 오렌지를 김밥 사가지고 오는 길에 바로 앞에 파시거든요. 오렌지를 또 한 봉다리 샀습니다. 집에 먹을 게 없어요. 오렌지 썸네일 각인가? 그래서 그렇습니다. 오렌지도 샀고 요즘은 건강하게 먹고 싶은데 어떻게 하면은 건강하게 음식을 지속적으로 먹을 수 있을까? 이런 고민을 하고 있고요. 사 먹는 게 나을까? 아니면 내가 재료를 사서 만들어 먹는 게 나을까? 과연 어떤 것이 더 효율적인 방법일까? 이런 생각을 합니다. 항상 당연히 팔이 좀 아픈데요. 당연히 만들어 먹는 게 더 싸고 좋다라고만 생각을 했는데 제가 혼자 사는 1인 가구다 보니까 또 그렇지가 않은 것 같아요. 약간 버리는 재료가 있을 때마다 너무 마음이 아프고 뭔가 좀 더 효율적으로 해먹을 수 있는 방법이 있지 않을까 이런 생각이 들면서
뭐 샐러드가 파는 게 엄청 비싸잖아요. 근데 만들어 먹으면은 얼마 정도 하지? 그렇게 그 비주얼 그대로, 그 재료대로 만들면. 그걸 오늘 좀 계산을 해보고 싶은데, 제대로 막 이렇게 집에서 만들어 먹을 수 있는 매장 퀄리티로 그런 또 사이트는 아직 발견을 하지 못했어요. 혹시 아신다면 추천해 주시면 너무 감사하고요. 뭔가 또 약간 사업 욕심에 내가 그런 쇼핑몰을 만들어 볼까? 약간 이런 그런 유통업체를 만들어 볼까? 이런 생각이 또 들고 그렇네요. 근데 나중에 진짜 꼭 해보고 싶은 거는 그런 가정들 있잖아요. 장애인 분들이나 뭐 부모님이 맞벌이 하시는 가정 아이들이나 아니면 한부모 가정이나 그런 아이들이 좀 혼자서 음식을 챙겨 먹기가 참 힘들잖아요. 그래서 요즘 아이들은 편의점 이용을 되게 많이 하더라고요. 학원 사이에 먹을 수 있는. 근데 그게 아니라 좀 간편하지만 건강하게 자기가 해 먹을 수 있는 그런 키트 같은 거를 판매할 수 있는 사이트가 되면 좋지 않을까? 이런 생각을 해요. 사이트라기보다는 뭔가 그런 플랫폼을 만들어 보고 싶다. 꼭 해보고 싶습니다. 요즘도 계속해서 새롭게 해보고 싶은 게 많이 생기고 있는데 저는 그런 사람인 것 같아요. 이제는 받아들였으면 좋겠고 스스로가 타인이 뭐라고 하든 각자의 삶의 방식이 있는 거니까 그냥 실패를 두려워하지 않고 항상 도전하는 삶을 살았으면 좋겠고 제가 원하는 삶을 살았으면 좋겠습니다. 그게 제가 저에게 전하는 메시지예요. 감동스럽네요. 그렇고 뭔가 이 말이 누군가에게도 힘이 되겠죠? 그래서 그런 행보들을 이런 SNS 통해서 전하고 싶고 같이 구경하시면 재밌잖아요. 같이 해나갔으면 좋겠고 또 지구 어딘가에 저 같은 사람이 있지 않겠어요? 그럼 전 또 너무 반가울 것 같고 서로에게 응원이 되면 좋죠. 요즘은 그런 생각을 제일 많이 하는 것 같아요. 어떻게 하면 그러니까 사람들은 다 다르잖아요. 다 다르게 생각하고 그 사람에게는 저 또한 마찬가지고 저도 별 의미 없이 한 질문이나 말들이 그 사람에게는 뭔가 상처나 서운한 말이 될 수 있고 그렇지만 그래서 조심하면서도 그치만 또 각자의 그런 가치나 생각이 다른데 그것들을 다 파악할 수 없기 때문에 우리는 때때로 의도치 않게 상처 주는 말이나 그런 것들을 할 수 있는 것 같아요. 그런 말들을 들을 수 있고 그래서 저는 정말 와장창 유리멘탈처럼 종종 너무 낙심될 때가 있어요. 그런 말들을 들으면 그런 말들로부터 강한 마음을 가지고 싶다. 냉철해지고 싶다. 이런 말들로 흔들리고 싶지 않다. 내가 원하는 삶을 살고 싶다. 이런 생각이 제일 많이 하는 것 같고 어떻게 하면 그럴 수 있을까? 그러면서 글도 진짜 많이 쓰고 생각도 진짜 많이 하는데 한두 개 이렇게 막 해결되는 것도 있으면서도 본질적인 그 방법, 저만의 방법이겠죠? 저에게 해당되는 저만을 위한 알약 같은 뭔가 내 맞춤형 알약, 물약 같은 그런 거죠. 그런 것을 만들고 찾고 있긴 한데 좋은 방법 있으신가요? 그렇고
이런저런 생각들도 많이 나누고 싶고, 저는 음악 듣는 것도 좋아해서 플레이리스트나 이런 것도 만들어서 같이 공유하고 싶고, 뭐 드라마나 영화 같은 거 리뷰도 올리고 싶고, 또 한 입당 하거든요. 재밌게 만들 수 있을 것 같은데, 그렇습니다. 개명을 할까 말까 고민도 되고, 약간 이 연수 기간이 끝나야 또 새로운 것들을 할 수 있지 않을까 이런 생각이 들고, 세상이 생각보다 쉽다라는 생각이 들면서도 세상이 쉬운 건 없다라는 생각도 들고 그렇네요. 그치만 뭐든 꾸준히 노력하면 되지 않을까라는 생각도 들고, 요즘은 과정에 대한 생각을 되게 많이 하는 것 같아요. 제가 생각보다 결과지향적인 과정을 즐기는 사람이라고 생각했는데, 그러려고 노력했고, 근데 생각보다 반추해봤을 때 결과가 중요했구나. 또 그 결과로 인정받아야지만 그 과정이 가치 있어진다고 생각했구나. 이런 생각이 들었고요. 그래서 다시금 저를 돌아보면서 그래, 과정이 중요해 라고 하면서 혹시 여기 사람 있는 거 아니겠죠? 핵소름인데 모르겠어요. 더워서. 과정이 중요하죠. 과정이 중요해 라고 하면서 과정을 즐길 수 있는 그런 사람이 돼야겠다. 자기 동기가 중요하잖아요. 무언가를 할 때 내가 원해서 한 거면 내가 즐거울 만큼만 하면 되는구나, 이런 생각이 많이 들었고, 근데 그 동기까지는 됐지만 그 과정과 결과에 있어서 특히 타인에게 그 주도권을 내어줬던 적이 있지 않나, 이런 생각이 많이 들었습니다. 저는 책도 좋아하거든요. 책도 리뷰하고 싶은 게 진짜 많았는데 아직 하나도 하지 못했고, 여행 영상 그동안 찍어놓은 것도 정리해서 올리고 싶기도 하고, 인프피라서 인프피 관련된 영상도 올리고 싶고, 시간 관리에 있어서도 되게 관심이 많거든요. 네, 시간 관리도 최근에 좀 하나 방법을 발견한 것 같아서 제가 몇 번 실험을 해보고 저에게 효과적이다 그러면은 한번 소개를 해보도록 하겠습니다. 이렇게 생겼어요. 여기는 진짜 아무도 안 와. 한 번도 누가 온 걸 본 적이 없어요. 그래도 오늘 오렌지를 샀기 때문에 맛있는 오렌지를 먹고, 요가를 요즘 하고 있는데, 맞아, 요가 영상도 진짜 올려보고 싶어요. 요가 선생님한테 허락을 받긴 해야겠죠, 촬영할 때. 별로 신경 안 쓰실 것 같기도 한데, 아무튼 신경 쓰시려나? 조금 까칠하세요. 그래서 전 좋은데, 요가도 너무 잘 하고 있어서. 근데 요가를 연수 지금 이틀째인데 이틀 동안 못 가고 있어가지고 몸이 좀 찌뿌둥하더라고요. 그래서 너무 답답해서 오늘도 여기 위라도 올라오자 싶은 마음에 잠시 올라왔어요. 수업 끝나면 시간이 너무 늦어가지고 얼른 다시 연습 끝나고 자유를 찾고 싶네요. 아무튼 여러분, 어떤 분들이 제 영상을 보실지는 모르겠지만 또 음성이 잘 들리도록 녹화가 되고 있는지도 저는 잘 모르겠어요. 근데 아이폰이니까 믿고 앞으로 이제 영상 높은 수준을 저에게 기대하지 않고
그냥 되는 대로 올려보도록 하겠습니다. 앞으로 많은 영상으로 찾아뵐게요. 많이 많이 기대해 주시고 함께 해주시고 응원해 주시고 지켜봐 주세요. 너무 즐거울 것 같아요. 그쵸? 그냥 세상에 이런 사람이 존재하는구나. 세상에 제가 존재한다. 그냥 그 존재감을 입증하고 싶어요. 그냥 존재하는 거니까요. 그리고 보시는 분들에게 제 삶이 좀 힐링, 도전 그런 영상이 됐으면 좋겠습니다. 그냥 아무 생각 없이 보시는 영상이어도 좋아요. 그러면은 영상을 꺼야 되는데 뭔가 아쉽네요. 뭔가 약간 그런 거 다들 있더라고요. 구독자에게 이름을 붙여서 그런 것도 한번 생각해 보도록 하겠습니다. 혹시 아이디어 있으시다면 댓글 남겨주세요. 댓글을 갈구한다고요. 저는 소통하고 싶습니다. 댓글이 필요해요. 댓글 주세요. 그리고 뭐 궁금하신 거나 보고 싶은 영상 같은 것도 있으면 남겨주시고요. 저는 일상이 조금 다채롭습니다. 그래서 하고 싶은 얘기는 많은 것 같아요. 그러면 다음 영상까지 안녕. 다들 행복하세요. 정말로 건강하시고, 저희가 사람마다 물론 사는 가치가 다르지만 저는 즐거움이 제일 큰 가치이기 때문에 모든 분들이 행복하셨으면 좋겠고, 고통 속에서도 행복이 있잖아요. 관점의 차이인 것 같아요. 요즘 그 관점의 차이도 많이 생각하고 있어서 이러한 영상이 끝나지 않겠네요. 아무튼 앞으로 자주 뵐 수 있었으면 좋겠습니다. 안녕! 안녕! 어떻게 끝내야 되니 정말. 어떻게 끝내지? 뿅!